from 서영. 여러분, 하이. 오늘은 가슴 운동을 할 거예요. 하기 전에 풀업으로 활성화를 조금 시켜줍니다. 개인적으로 풀업을 굉장히 좋아하는데요. 뭔가 하고 나면 시원한 느낌이라고 할까? 근데 이 머신에 단점이 있다면 당겨오는 게 너무 멀리 있어요. 제가 팔이 짧은 건지. 그래도 이 머신 좋아요. 다음은 인클라인 프레스를 할 거예요. 개인적으로 인클라인으로 하는 프레스를 너무 좋아해요. 근데 요즘 이상하게 무게를 많이 못 들겠더라고요. 그래가지고 왜 안 될까 생각을 해봤는데 내가 열심히 안 했다. 다들 추석 연휴 뭐 하고 계시나요? 저도 어제까지 엄청 먹고 오늘부터는 조금 식단을 해보려고 합니다. 일요일에 결혼식을 가야 돼서 그때는 마른 모습으로 가야죠. 사실 요즘 괜찮지 않은데 괜찮은 척하고 다녀요. 이게 무슨 말이냐고요? 그런 게 있어요. 그래서 헬스장 가는 게 너무 좋거든요. 제가 일정한 루틴을 지키는 것도 그냥 그게 저만의 살아가는 방식이라고 할까? 의지할 게 없으니까 약간 운동에 기대는 느낌? 뭔지 암. 이것도 인클라인이네요. 이날 왜 인클라인만 많이 했지? 근데 확실히 바벨로 하는 프레스랑 저 벤치로 하는 프레스랑 느낌이 진짜 많이 다른 것 같아요. 벤치로 하는 프레스가 더 많이 힘이 든 것 같아요. 제가 긴장을 해서 그런지 그런 느낌이 듭니다. 다음은 플라이를 할 거예요. 가슴 운동에서 꼭 빼놓지 않고 하는 게 플라이인데 플라이 할 때 등을 밀면서 앞으로 당기면 조금 더 자극이 잘 와요. 오늘은 아침에 일어나가지고 러닝 40분 뛰고 계단 40분 탔거든요. 그리고 밥을 먹었고 아침에 또 헬스장을 갈 거예요. 그럼 남은 연휴도 즐겁게 보내세요. 안녕. from 서영.